상추 21,000원어치 심었습니다. 어제 비 올 때. 네. 2만원 무럭무럭 잘 자라겠습니다. 네, 공주님 사랑합니다. 상추 어제 비 올 때 21,000원 심었습니다. 한 판에 7,000원씩. 근데 와이프가 2만원어치 못 먹는다래요. 상추가 1,000원, 2,000원 사도 많잖아요. 근데 저는 이 심을 때 그 매일매일 조금씩 뜯어먹는 재미, 이런 걸로 심는 것 같아요. 작년에도 그래서 재밌었어요. 그래서 또 심었습니다. 근데 원래는 작년에 3판 심었는데, 작년에도 올해는 한 판만 심으려고 했어요. 근데 갑자기 3판을 심을 생각을 했습니다. 어제 비가 와서 갑자기 3판을 심었습니다. 그래서 근데 심어놓고 매일 보면 좋아요. 상추 심는 사람들 그 기분 알 거예요. 여보도 그 기분 알죠? 상추 심는. 몰라요? 근데 심어놓은 거 예쁘잖아요. 어린 새싹이 심어놓은 거 너무너무 예쁘잖아. 심어놓은 거, 그죠? 그래? 네. 그래서 그 맛에 심습니다. 전 서울서 개인 택시 하는데, 그래서 어제 개인 택시를 하다가 중간에 멈추고 와서 심었습니다. 어디 와서 집에 옆에 텃밭에 심었습니다. 근데 제가 어제 개인 택시 하면서 모란시장을 갔었어요. 근데 거기에 상추 너무 많이 파는 거야. 근데 거기가 좀 싼 거예요. 7,000원씩. 여기 동네에서 살려고 그랬더니 9,000원씩 달래더라고요. 그래서 거기서 한 판에 7,000원씩인데 3판에 2만원 해가지고 사왔습니다. 상추 심고 나니까 마음이 뿌듯합니다. 그나저나 나라가 좀 빨리 안정됐으면 좋겠어요. 계속 제가 그 안국역 쪽에 잘 지나가는데 어제도 길이 막혔더라고요. 지금 길이나 뚫어놓고 어떻게 뭘 하든가 하지. 길을 막아놓고 하니까 아주 죽겠습니다. 요새 봄꽃이 활짝 폈거든요. 그래서 봄꽃 구경 가기 좋을 것 같습니다. 다행히 어제 비가 와서 산불은 이제 끝난 것 같아요. 비가 많이 와가지고 이제 또 뭐 산불 나겠어요. 진짜 조심해야 될 것 같아요. 산불로 너무 많은 피해를 봐가지고. 이번에 산불이 치약이 되잖아. 치약? 치약 아니고 치약. 치약은 이빨 닦을 때 쓰는 거고요. 치약이 난다. 치약. 여보 오늘 어디 가세요? 국 보고 갑니다. 꽃 보러 가요? 꽃 여기 맞는데요. 개나리꽃. 나 노란색 싫어하는데. 개나리꽃 피는 우물가에서. 나 노란색 싫어. 노란색 싫어? 핑크색이 더 이뻐? 핑크도 예뻐. 나리 개나리 입에 따다 물고요. 병아리 때 뿅뿅뿅. 오빠 음치예요. 봄나들이 갑니다. 음치야? 노래 못해. 노래 못해? 왜 날 내가 만났어? 왜 나를 아프게만 해? 내 모든 건 놔주는데 왜 날 어리니? 다시 해봐. 왜 너를 만났어? 맞지? 나 말하잖아. 음치야? 왜 너는 내가 만나서 왜 나를 아프게 말해? 왜 나를 아프게만 해? 내 모든 건 해주는데 왜 나 어리니? 내 모든 걸 다 주는데 왜 나를 울리니?
금세 마리가 곰새 한 집에 있어. 아빠 한 금, 집에 엄마 있어. 금, 애기 금. 아빠 곰은 뚱뚱해. 엄마 곰은 날씬해. 애기 곰은 너무 귀여워. 으쓱으쓱 자란다. 곰새마리가 한 집에 있어. 아빠 곰, 엄마 곰, 애기 곰. 아빠 곰은 뚱뚱해. 엄마 곰은 날씬해. 애기 곰은 너무 귀여워. 으쓱으쓱 자란다. 네, 잘했어요. 짠짠짠짠짠 잘했어요. 금새마리가 한 집에 있어. 아빠 곰, 엄마 곰, 애기 곰. 아빠 곰은 뚱뚱해. 엄마 곰은 날씬해. 애기 곰은 너무 귀여워. 으쓱으쓱 자란다. 네, 잘했어요. 올해 가장 뜨거운 이슈는 김수현, 김세론이야. 가장 뜨거운 이슈. 왜냐면 너무 많은 설파죠. 아 근데 기자회견 할 때는 울먹울먹 해야 되죠. 울먹울먹 하다 울듯 말듯 되게 해야 돼. 그래야지 사람들이 좀 공감을 해. 울듯 말듯 그러다 나중에 한꺼번에 팍 터뜨리는 거야. 누가 이 벚꽃나무 말시키면. 너무 컸네. 여기 벚꽃나무 엄청 커. 아휴, 김세현이 불쌍하지 않게도 어린 나이에 갔으니 숨을. 그래서 20대 중반인데 왜 너를 내가 만났어. 너무 아까워요. 안타까워. 왜 나를 아프게 자자자자자자자자자자. 왜 너를 아직도 불러줄 거야. 내일 아빠랑 뽀뽀할래? 뽀뽀할래 내일? 오케이. 오케이. 아, 방국. 이번 년 방국 예쁘지 않아. 늦게 나가서 위가 살 피었잖아. 밑에 안 피었어. 좀 근데 충주가면 예쁘다 벚꽃 이제. 중주 맞아. 강가 남한강변에 벚꽃이 쫙 떨어져 있으면 내일 중주 갈까? 오케이. 아침 갖고 오후 들어. 오케이. 지금 어디야? 벚꽃천지야. 감사합니다. 오늘도 좋은 하루 되세요. 전 서울대 갱택시 하는데 지금 일 나왔습니다. 왜 웃어요? 열심히 했습니다. 아니야, 열심히 했습니다. 밤에 얘기하는 거고 지금 일 나왔습니다. 이제 열심히 할 겁니다. 이제 오늘 지금 11시입니다. 11시 일 나왔습니다. 자고 시크하게 자고 샤워하고 아내가 요리 맛있게 해준 고등어 조림 먹고 그 고등어 조림이라 그거 안 그래요? 결혼식 아빠 좀. 여기 결혼식 많이 해요. 고등어 조림 먹고 여기 결혼식 하고 밤에 식당 갖고 먹어. 식당 저 예약해보고 단체 예약해보고 먹지. 감사합니다. 오늘도 좋은 하루 되세요. 고맙습니다.